สวัสดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนครับ มาพ้อกันอีกแล้วครับ ลาวพัฒนาของวันที่ 5 นะครับ มื้อนี้ก็เป็นวันอังคารเนาะ วันที่อังคาร ข่าวหลอกลวงว่าให้กลับมาอันนั้นคือเก่า ว่าซั่น บ่แม่นดอก มันก็มีห้ามื้อคือเก่านั่นแหละ จันทร์ อังคาร พุธ พฤหัส ศุกร์นะครับ มีคือเก่าเด้อ ถ้าเบิ่งแลงนี่ก็แล้วกัน เป็นแลงตัดสินว่าสิมีคือเก่าบ่ ประมาณนี้นะครับ ก็ลงไว้ก่อนประมาณนี้นะครับ ก็ขอขอบพระคุณสมาชิกทุกๆท่านหลายๆครับ ที่แวะเข้ามาชมทุกคลิปทุกคลิป ให้เป็นกำลังใจกันทุกคลิปทุกคลิปเลยนะครับเด้อ ลาวพัฒนาก็จะออกทุกๆแลง ทุกๆแลง 2 ทุ่มครึ่ง 2 ทุ่มครึ่งพุ้นล่ะ มานี่ ทุกๆวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ มีทุกมื้อเด้อบาดนี้นะครับ ตามปกติแล้วช่อง VIP ธรรมดาก็สิมาลงให้พ่อแม่พี่น้องได้รับชมทุกๆมื้อคือกัน ประมาณนี้นะครับ ขอบพระคุณหลายๆครับ ขอบพระคุณหลายๆ บางคนก็บ่ซื้อบ่หยังดอก ก็เข้ามาเบิ่งซื่อๆ เป็นกำลังใจ เบิ่งเทิงเบิ่งโฆษณา เบิ่งหยังให้นำพุ้นล่ะ ประมาณนี้ ก็ขอบพระคุณหลายๆนะครับเด้อ สำหรับท่านที่ลงทุนก็ขอให้ร่ำๆรวยๆ ขอให้เฮงๆเฮงๆ ขอให้มาบนมาล่างนะครับ รอบที่แล้วสุดยอดเลย บ่เข้าอ่ะ ไปคนละทิศละทางเลยเนาะ ไปอยู่ข้างหน้าแม่นบ่ฮะ ลาวพัฒนาไปอยู่ข้างหน้าแม่นบ่ มันแน่น 74 47 สิเป็นแน่นน่ะ มันมาข้างหน้าพุ้นน่ะ พุ้นแม่นอยู่ เป็นแน่น 74 47 ให้ 6 กับ 7 อ่ะ แน่น 74 47 มันไปอยู่ข้างหน้าเลย มันมา 91 กับ 93 โอ้ จับหลักผิดเลย ครับ ประมาณนี้นะครับ มื้อนี้ก็เอาใหม่ เอาใหม่ เอาใหม่ เอาใหม่เลยครับ มันเบิ่งแล้วอย่าฟ้าวไปไสเด้อ เบิ่งให้จบเด้อครับ เดี๋ยวจะฟันธงให้เด้อ ประมาณนี้นะครับ ก่อนอื่นก็ขอพักโฆษณาจากแป๊บหนึ่งกันนะครับ พักโฆษณาหยัง คลิปนี้ขายไฟโซลาร์เซลล์นะครับเด้อ โซลาร์เซลล์อันน้อยๆ ราคาถูก ราคาย่อมเยา ใครสนใจเข้าไปสั่งซื้อในใต้ข้างล่าง ใต้คลิปข้างล่างน่ะ กดลงไปข้างล่างเป็นเรียน หม่องกดสั่งซื้อนะครับเด้อ ไฟโซลาร์เซลล์ ผู้ใดอยากได้สินค้าหยังก็กดเข้าไปเบิ่งข้างล่างทุกคลิปทุกคลิปเลย เพราะว่าลงให้คลิปละอัน คลิปละอัน จักว่าคลิปใดเป็นอันใดแน่ หมายถึงว่าคลิปใด คลิปแต่ละคลิปนี่สิขายสินค้าแต่ละอย่างแต่ละอย่างไป มันก็ให้คลิกลงเข้าไปเบิ่ง เข้าไปส่องเบิ่งแน่ว่านั่นน่ะ บ่เป็นหยังดอก เข้าไปเบิ่งซื่อๆ เข้าไปเบิ่งซื่อๆ อยากซื้อก็ค่อยๆซื้อ ความจำเป็นนะครับ ซุมื้อนี้ประมาณนี้ แล้วก็โอเคอยู่ ประมาณนี้แหละครับ เอามาเบิ่งรายละเอียดของมันดู มันมีหยัง พุ้นน่ะ ไฟฮุ่งยังมาคืนจ่างป่างอยู่ โจรขโมยก็บ่กล้าผ่านแล้วจังซี้ กล้อง CCTV ก็สิถ่ายเอาซ้ำอีกรอบนึงนั่น สว่างสบาย ติดรอบบ้านก็ดีเด้นี่จังซี้ ประหยัดไฟ บ่ต้องต่อสายไฟเลย ตั้งซื้อไปจักห้าอัน 10 อันจังซี้ ไปตั้งไว้รอบบ้านเลย ตั้งไว้สูงๆหน่อยจักหน่อย แต่ว่าก็อย่าสูงหลาย มันสิไปส่องบ้านผู้อื่นเขา เขาสิรำคาญนะ เขาสิเอายางสติ๊กมายิง ถ้ามันไฟส่องเข้าบ้านเขาหลายประมาณนี้ ครับ ใครสนใจก็สั่งซื้อแล้วครับเด้อ ใครสนใจก็สั่งซื้อ ประมาณนี้นะครับ ครับ ตามนี้แหละ ไฟโซลาร์เซลล์ครับ ครับ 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 มาเบิ่งของสำคัญอีกบาดนะ ของสำคัญอีกนี่หยัง ของสำคัญ ของสำคัญก็คือเลขเฮางวดนี้แหละ งวดนี้อีหยัง 5 กับ 6 เด้อครับเด้อ เอาเบิ่งไปอย่าฟ้าวนั่น เดี๋ยวสิฟันธงให้ ฟันธงให้ ฟันธงให้ จดไปไป 58 59 50 51 52 68 69 60 61 62 จับทุกตัวเลยวันเถาะ ชุดวิน 56 89 0 12 นะครับเด้อ ส่วนตัวเด่น 5 กับ 6 สิฟันธงตัวใดก็มาถ่าเบิ่งแป๊บเดียวนะครับ เดี๋ยวจัดระเบียบก่อน ขยับคนขึ้นมาก่อน ก็จะเห็นเลขชัดนะครับ เห็นเลขชัด แทนแทนแทน 5 นะครับเด้อ เน้น 59 นะครับ 50 51 นะ 59 50 51 ไผมัก ไผบ่มัก 5 ก็เอา 6 ก็ได้ 69 60 61 นะครับเด้อ ไผมักตัวใดก็จัดตัวนั้นไป ที่ดวงที่โชค ขอให้มาหลักหน่วย หลักสิบ หลักร้อย หลักพันนะ หลักหมื่น หลักแสนอย่ามาเด้อ ไปไกลๆ เลย หลักหมื่นหลักแสนน่ะ มาหลักพัน หลักพัน หลักร้อย หลักหน่วย หลักสิบเนี่ย มาในสี่หลักเนี่ย ก็ได้กินแล้ว ได้อยู่ได้กินแล้ว ประมาณนี้นะครับ ก็ขอขอบคุณหลายๆ ขอให้ทุกท่านโชคดี อย่าลืมกดไลค์กดแชร์นะครับเด้อ กดกำลังใจให้นะ หรือว่าคอมเมนต์หยังมาก็ได้ ว่าอาจารย์สบายดีเหรอ จั่งซั่นดีก็ทักมาก็ได้ อาจารย์ทำไมหนุ่มขึ้นเนาะ ทำไมหน้าตาอ่อนขึ้น อย่าบอกว่าปัญญาอ่อนเด้อล่ะ บอกว่าหน้าอ่อนเด้อ อย่าบอกว่าปัญญาเด้อ ประมาณนี้ ขอบพระคุณหลายๆ นะครับเด้อ ขอให้ทุกท่านโชคดี โชคดี เฮงๆ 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 ครับ ขอให้ ครับ ครับ สวัสดีครับ